إنا لله وإنا إليه راجعون. إنا لله وإنا إليه راجعون. اللهم اغفر لحينا وميتنا وشهيدنا وغائبنا وكبيرنا وصغيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. سبحان الله، الحمد لله، ولا إله إلا الله، الله أكبر، الله أكبر، الله أكبر، ولله الحمد، الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. لا حول ولا قوة إلا بالله العلي العظيم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده عدد خلقه ورضا نفسه وزنة عرشه ومداد كلماته. سبحان الله وبحمده، سبحان الله العظيم. سبوح قدوس ربنا ورب الملائكة والروح. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم غفور عزيز حليم رحيم تحب العفو فاعف عنا يا كريم. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনারা যে যেখান থাকি আজকে জয়েন অইছইন, সবে জাযাকাল্লাহ খাইরান, দোয়া করবা। আজকে আমরা ছয় জনর জানাজা ইখানো পড়ছি। টোটাল গত 3 দিনে আমরা 15 জন মানষর জানাজা শুধু এই ইস্ট লন্ডন মসজিদো আমরা আদায় করছি। আজকে অইছে ছয় জনর জানাজা, গতকালকে আছিল ইখানো চাইর জনর জানাজা, এর আগর দিন আছিল ইখানো পাঁচ জনর জানাজা। এই 3 দিনে 15 জনর জানাজা শুধু এই ইস্ট লন্ডন মসজিদো এবং লন্ডন মারিয়াম সেন্টার এবং লন্ডন মুসলিম সেন্টার আমরা পড়ছি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। দোয়া করি আল্লায় সবরে মাফ করি দিতা, সবরে আল্লায় মাফ করি দিয়া জান্নাত দান করি দিতা এবং ফ্যামিলির সবরে আল্লায় সবুর দান করতা। ভাই বইন অকল, আজকের মেইন মেসেজটা অইলো কি, দেখউক্কা, মাত্র 3 দিনে কিন্তু এই 15 জনর জানাজা অইছে শুধু ইস্ট লন্ডন মসজিদো। ভালা আছইন? এই 15 জনর জানাজা আমরা পড়ছি 3 দিনে ইস্ট লন্ডন মসজিদো। গতকালকে পড়ছিলাম আমরা, সালাম আলাইকুম, ভালা আছইন? গতকালকে আমরা পড়ছি চাইর জনর, আজকে পড়ছি ছয় জনর জানাজা এবং এর আগর দিন পড়ছি আমরা পাঁচ জনর জানাজা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। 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 اللهم أجرني في مصيبتي وأخلف لي خيرا منها. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي. আজকে কিন্তু ছয় জনর জানাজা অইছে। গতকালকেও আমরা চাইর জনর জানাজা পড়ছি ইস্ট লন্ডন মসজিদো। এর আগর দিন পড়ছি আমরা পাঁচ জনর জানাজা এই ইস্ট লন্ডন মসজিদো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আপনারা দেখরা, ইটা অইলো গি লাইফ। আল্লায় কুরআনো কিতা কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত, কুল্লু নাফসিন যায়িকাতুল মাউত।" প্রত্যেকটা প্রাণী মৃত্যুর স্বাদ গ্রহণ করা লাগবো। কার মউত কিভাবে অইবো, কে অইবো জানি না। আজকে সিক্স পিপুল জানাজা, সিক্স পিপুল জানাজা হিয়া। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ছয়জন মানষর জানাজা পড়ছি। এই ছয়জনর কিন্তু আর কেউর সুযোগ নাই যে একবার আইয়া সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম, এইসব করার কিন্তু আপনার আমার সুযোগ আছে। গতকালকেও আমরা পড়ছি চাইর জনর, এর আগর দিনও আমরা পড়ছি পাঁচ জনর জানাজা ইস্ট লন্ডন মসজিদো। এই 3 দিনে আমরা 15 জন মানুষর জানাজা শুধু পড়ছি, 3 দিনে 15 জন মানুষর জানাজা অইছে শুধু ইস্ট লন্ডন মসজিদে। ইন্না লিল্লাহি। আজকে তো ছয় জনর জানাজা আছিল, 10-12 হাজার মানুষ ইখানো আসে, আজকে তো আরো বেশি আসছে। সুবহানাল্লাহ, আল্লাহু আকবার। দোয়া করবেন সবার জন্য। এই 3 দিনে 15 জনর জানাজা পড়া অইলো, ইয়া রব। গতকালকে আছিল চাইর জনর, এর আগর দিন পাঁচ জনর। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বাংলাদেশে পাঁচজন। জি। إنا لله وإنا إليه راجعون. اللهم أجرني في مصيبتي وأخلف لي خيرا منها. اللهم اغفر لحينا وميتنا وشهيدنا وغائبنا، كبيرنا وصغيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي. السلام عليكم রুবেল ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ। السلام عليكم. السلام عليكم. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم اغفر لحينا وميتنا وشهيدنا وغائبنا وكبيرنا وصغيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان برحمتك يا أرحم الراحمين. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف عنا يا غفور، فاعف عنا يا كريم، فاعف عنا يا رحيم، فاعف عنا يا غفار، فاعف عنا يا كريم يا الله. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، الله أكبر ولله الحمد، الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. لا حول ولا قوة إلا بالله العلي العظيم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وقنا عذاب القبر وقنا عذاب الحشر وقنا عذاب الميزان وقنا عذاب الپلصراط وقنا عذاب الدنيا والآخرة وقنا عذاب سكرات الموت وقنا عذاب سكرات الموت وقنا عذاب سكرات الموت. আসসালামু আলাইকুম শেখ, ভালা আছইন নি আপনে? আলহামদুলিল্লাহ। শেখ, আপনার অনুভূতিটা একটু বলেন। আজকে কিন্তু আমরা, একটা সেকেন্ড আসি। আজকে আমরা এখানে ছয় জনের, যেহেতু পাইলিছি, আপনি হলো গিয়ে একজন মায়ার মানুষ, পাবো না কিভাবে? ওকে, আজকে আমরা এখানে ছয় জনের জানাজা পড়লাম, গতকালকে চার জনের পড়লাম, এর আগের দিনে পাঁচ জনের, টোটাল 15 জনের জানাজা শুধু এই মসজিদে আমরা 3 দিনে পড়েছি। আজকে দিনে এই ছয় জনের জানাজা একসাথে প্রায় 10,000 উপরে মানুষে পড়ছি। আপনি কিভাবে কি মেসেজ নিতে পারি আজকের এই জানাজা থেকে? আসলে, আলহামদুলিল্লাহ, আপনি প্রশ্ন করছেন, প্রশ্ন জবাব দিতে হবে। এর অনুভূতি সবার সমান হওয়া উচিত। আল্লাহ রাব্বুল আলামিন, এই দুনিয়াতে আমরা আসছি, কুল্লু নাফসিন যায়িকাতুল মাউত, আমাদেরও মৃত্যু একদিন হয়ে যাবে। আমরা অনেক সময় মনে করি অন্যরা আগে মরে যাবে, আমি বেঁচে থাকব, আমার মরণ মনে হয় অনেক দূরে। কিন্তু আজকের জানাজাটা আপনার আমারও হয়ে যেতে পারত। আল্লাহ রাব্বুল আলামিন আমাদের উপরে মেহেরবানি করেছেন, এখনো টাইম দিয়েছেন, যাতে আমরা দুনিয়া থেকে আখেরাতের জন্য কিছু সম্বল নিয়ে যেতে পারি। অতএব সময়ের সদ্ব্যবহার করে আমাদের জীবনকে আমরা সুন্দর করি, আল্লাহ এবং তার রসুলের রঙে রঙিন করি। পরকালীন জিন্দেগি আমাদের জন্য অনেক সুন্দর হবে, ভালো হবে, মঙ্গলময় হবে। আমরা সকলে নাজি হব, জান্নাতি হব। অতএব প্রত্যেকটা জানাজার দিনেই আমাদের মনে করা উচিত যে আগামী জানাজা হয়তো আমার হয়ে যেতে পারে। অতএব আমি আমার পিছনের জিন্দেগির ভুল ত্রুটিগুলি শুধরিয়ে নতুন জিন্দেগি গঠন করি। একদিনের ইবাদত, কয়েক সেকেন্ডের ইবাদতও আল্লাহ রাব্বুল আলামিনের কাছে কবুল হয়ে যেতে পারে, আমরা নাজি হয়ে যেতে পারি। অতএব প্রতিটা নামাজই যেন আমরা আমাদের জীবনের শেষ নামাজ মনে করি। জাযাকাল্লাহ খাইর। শেখ, আমরা তো মাত্র রামাদানটা শেষ হইছে, এখন রামাদান শেষ হইছে, আমরা রামাদানে অনেক ইবাদত বন্দেগি আমরা করেছি, অনেক ইবাদত বন্দেগি করেছি, কোরআন পড়েছি, কিন্তু দেখা যায় আমাদের কালচারের মধ্যে আছে, এই রামাদান শেষ হয়ে গেলে কোরআনটারে আমরা বেঁধে আবার আমাদের বস্তনির, বলে বস্তনির মাঝে বান্ধিয়া আমরা এই উপরে তুলিয়া রাখি। আপনি কোন মেসেজটা দিবেন? এই যে মানুষগুলো আজকে যেন মারা গেছেন, এই যে একজনের লাশ এই তো যাইতেছে, ছয় জনের আজকে জানাজা পড়লাম, এই 3 দিনে 15 জনের জানাজা পড়লাম। এই 15 জন কিন্তু কেউ আর একদিন আসে কোরআন একবার পড়তে পারবে না। আপনার আমার এখনো সুযোগ আছে। আপনি কোন মেসেজটা দিবেন যারা এখন লাইভে আপনাকে দেখতেছে? আসলে রমজানটা দেখেন, আল্লাহ রাব্বুল আলামিন ইচ্ছা করলে মাঝে মাঝে রোজা দিতে পারতেন, 12 মাসে 2 দিন 2 দিন করে, 3 দিন 3 দিন করে, কিন্তু আল্লাহ রাব্বুল আলামিন সেইভাবে না দিয়ে পুরো একটা মাস রমাদান দিয়েছেন। আল্লাহ। 30 দিন রমাদানের মধ্যে আমাদের যে প্র্যাকটিস হয়, একটা চলন্ত গাড়ি, সেটা বন্ধ করলেও আস্তে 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 অনেকক্ষণ চলে। এইভাবে রমাদানের 30 দিনের শিক্ষা থেকে আমাদের বাকি মাসগুলিরও সেই প্র্যাকটিস, সেই শিক্ষা নিয়ে আমাদের ইবাদত বন্দেগী করা উচিত। রমাদান যাওয়ার সাথে সাথেই আল্লাহ রাব্বুল আলামিন রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মাধ্যমে এর পরের মাসেই আমাদের ছয়টা রোজা রাখার জন্য বলেছেন। এই রোজাটা আমরা রাখতে পারলে সারা বছর নফল ইবাদতের সওয়াব হয়, সারা বছর নফল রোজার সওয়াব হয়ে যায়। আমরা এই রোজাগুলি ছাড়বো না এবং এর পরবর্তীতেও মাঝে মাঝে, মাঝে মাঝে যে রোজাগুলি আছে, সুন্নাত রোজাগুলি, সেগুলি আমরা জারি রাখবো, যাতে করে আগামী রমাদান পর্যন্ত আল্লাহ রাব্বুল আলামিন আমাদেরকে ইবাদত বন্দেগীর মধ্যেই কাটিয়ে দেন। আবার রমজান আবার পাবো, সেই রমজানের মধ্যে আমরা আমাদের গুনাহ মাগফিরাতের জন্য আল্লাহ রাব্বুল আলামিনের কাছে ক্ষমা চাইব এবং আল্লাহ রাব্বুল আলামিন যেন আমাদেরকে বারবার রমাদানের এই সৌভাগ্য দেন, সৌভাগ্য আমরা গ্রহণ করতে পারি, সেই তৌফিক যেন সবাইকে দেন। আমিন। জাযাকাল্লাহ খাইরান শেখ, দোয়া করবা ইনশাআল্লাহ, আল্লাহ কবুল করবা আপনার কথাগুলো ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জাযাকাল্লাহ খাইরান। ভাই বোন অকল, আপনারা সিলেটি অনলাইন। জাযাকাল্লাহ খাইরান। জি, ভালা আছইন আপনে? আলহামদুলিল্লাহ। আপনারা একটু দোয়া করবা ইনশাআল্লাহ। আজকে যে 15 জনর জানাজা পড়ছি, এই 15 জন থাকি কিন্তু কেউ আর কুনু সুযোগ নাই। যেনে, আসসালামু আলাইকুম শেখ, আপনারে একটু ভাই দরকার। আউকা ইনশাআল্লাহ। জি। আউকা এখন ইনশাআল্লাহ। ও নব শেখ। আলহামদুলিল্লাহ, আমরা এখন ব্রিটেনর সবচেয়ে, মানে বুজুর্গ আমরা যারে কই, আমরা আলিম উলামা অকলর উস্তাদর উস্তাদ, সুবহানাল্লাহ। বিশিষ্ট ইসলামী চিন্তাবিদ, আমার উস্তাদ, এই শুধু আমার উস্তাদ নায়, আলিম উলামা, অনেক আলিম, মুফতি, মুহাদ্দিসের উস্তাদ। আজকে শেখরে আমি পাইছি। শেখ, আজকে আমরা ছয় জনর জানাজা পড়লাম এই ইস্ট লন্ডন মসজিদে। গত কাইলকে আমরা পড়ছি চাইর জনর জানাজা, এর আগর দিন পড়ছি পাঁচ জনর। টোটাল 15 জনর জানাজা শুধু এই 3 দিনে পড়ছি। শেখ, আমরা এখান থেকে কোন মেসেজটা নিতে পারি, একটু যদি আপনি আমরারে কইতা। بسم الله الرحمن الرحيم. الحمد لله. এই দুনিয়া যেখান মালিক, তার মালিকের হুকুমে চলে। হ্যাঁ। হুকুমে চলে না। আমি আইছিলাম দুনিয়ায়, আপনি আইছেন দুনিয়ায়, তারা আইছে দুনিয়ায়। এই দুনিয়া আপনার আমারে আল্লাহ তাআলায় দিছে, আর আল্লাহ তাআলায় নেই। যার এক সুরত আছে, নেয়ার এক সুরত আছে। যার সুরতর মাঝে খুশি আছে, তকলিফ আছে, আর নেয়ার সুরতর মাঝে কেউ কইতাম পারি না, সে কোন সময় যায়। এই যে জিনিস আল্লায় কার মউত কোন জাগাত অইবো, এই মউত ইটা কোন দিন অইবো, কোন টাইম অইবো, কেউ জানি না। আল্লাহ ভাই বিগু কেউ জানেন না। কেউ জানেন না। এই না জানা যে জিনিস করতা পারইন, এর নাম আল্লাহ। গতিকে আল্লাহ গাইব। সুবহানাল্লাহ। আল্লাহ গাইব, আমরা গাইবর উপরে আনছি। والذين يؤمنون بالغيب, গাইবর উপরে ইমান অকল পয়লা। তো আমরার ইমানর যে জুহুর আল্লাহ তাআলায় দেখাইন, দেখো আমি যেটা তুমরারে জানাইছি না, আমিও গাইব, আমার কামও একটা গাইব। আর কারে কোন সময় নিয়ার, এক নম্বর জুহুর অইলো একটা গাইবর উপরে ইমান আনতাম মজবুতির সাথে। আমরা দেখিয়ার চক্ষে কে না মরিয়া যাইরা, দুনিয়া থেকে হকল মরিয়া যাইরা। দুই নম্বর অইলো আমি আমারে লইয়া যত ব্যস্ততা থাকি, সমস্ত ব্যস্ততা আমার পরিত্যাগ করতে অইবো, আর আল্লাহর গেছে হাজির অইতে অইবো। এই মেসেজ দুই নম্বর দিল। তিন নম্বর অইলো, দুনিয়ায় তো যত জিনিসরে মায়া করছি, বউ মায়া করছি, ধন মায়া করছি, নাতি নশা মায়া করছি, এই সমস্ত মায়া দিয়া আমি টিকিয়া রইতাম পারতাম নায়। আমি আল্লাহর মায়াত যাইতাম অইবো, আল্লাহর মায়াত হামাইতাম অইবো। ও আমরারে মেসেজ দেন যে তুমি আল্লাহর মায়াত হামাও, হামাইলে তুমারে আমি অভ্যর্থনা করমু, আর কইমু, "ادخلوها بسلام آمنين", শান্তিতে আও, শান্তিতে যাও। আল্লায় কোরআন শরীফো এক আয়াত কইছইন, إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون। সকরাতর সময় আল্লাহ তাআলায় ফিরিস্তা পাঠাইবা, পাঠাইয়া কইবা, "দেখো, তুমার বেহেশত সামনে আনি দেখাইয়া কইবা, তুমি দেখো তো আমারে স্বীকার করতায়, অলা জাগাত খাড়া রইছো। আর এখন তুমি আইতে আছো, ও দেখো তুমি অনো যাইবায়, তুমার কুনু আফসোসও নাই, মায়া করি ইজ্জত দিয়া আইছলা, ইতা লাগিও কুনু আফসোস নাই, এর থাকি বেশি জিনিস গিয়া তুমি পাইরায়। সুবহানাল্লাহ। আর তুমি দুনিয়া থাকি, সিফা থাকি গিয়া কবরো হামাইরায়, ইখানো তুমার ডরর কুন্তা নাই। হিনো গিয়া দেখবায় কবররে রওজাতুম মিন রিয়াদিল জান্নাত টুকরা বানাইয়া থওয়া অইছে যে আও মেসেজও দেওয়া অয় আমরারে। এর গতিকে আমরা আল্লাহর দ্বীনর উপরে ইস্তেকামত করবার আর এই সমস্ত কথা আর আল্লাহরে ইয়াদ করিয়া চলার আপনারে আমারে তৌফিক দিতা। আর এই তিন মেসেজর কথা কইলাম। আর দুনিয়ার যত লজ্জতর উপরে আছে, আল্লাহ আছইন আরশো, আর আমরারে রাখছইন ফরশো। আল্লায় কইছইন, আল্লাহ কই? সুয়ালর জুয়াব অইলো গি আল্লাহ আরশে আজিমো আছইন। আর আমরারে রাখছইন আল্লাহ তাআলায় ফরশো। আল্লাহ তাআলায় ফরশো। এই ফরশ আল্লাহ তাআলায়, والأرض فرشناها فنعم الماهدون। এই পৃথিবীরে বিছনা সমতুল্য বানাইয়া আমরারে ফরশো রাখছইন। এই ফরশ থাকি আরশর মালিক যেইন আমরারে জন্নতো নিতাও আমল করউক্কা। আল্লাহ তাআলায় তৌফিক দেউক। জাযাকুমুল্লাহু খাইর। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। শেখ, আমি আপনার কাছে জানতাম আছলাম আপনার কাছে, আমরার এই যে 15 জন গত 3 দিনে মারা গেছইন, তারার কিন্তু আর সুযোগ নাই একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহু আকবার। আমরা যেরা জিন্দা আছি, আপনে আমরারে কুন মেসেজটা দিবা? আমরার তো এখনো সুযোগ আছে না, শেখ? সুযোগ আছে। দেখউক্কা, হকল থাকি বড় মেসেজ দিমু, যে জিনিসে আপনার দুই জাত আমল আছে, এক আমল অইলো জাহিরি, নমাজ জাহিরি, হজ জাহিরি, যাকাত জাহিরি, আর ইমান যেটা আছে, ইমান জাহিরিও আছে, বাতিনিও আছে। গাইবর উপরে ইমান যেটা, ইটা অইলো বাতিনি। এর গতিকে আপনে সব সময় ইমান যেলার থাকে, এই ইমান থাকে মানুষর তাকওয়া দিয়া। তাকওয়াও আপনার মাঝে আল্লাহর ডর, আল্লাহর মহব্বত আছে নি না নাই, কেউ বুঝে না, আপনার আমল দিয়া বুঝে। এর গতিকে আপনে তাকওয়ার উপরে থাকতা সব সময়, সব নাফরমানিরে ডরাইতা আর সব ফরমাবরদারিরে করতা। আর এইটা কমি গেছে গিয়া। আর আমরা এখন যে আল্লাহর বন্দা আছি আর রসুলর উম্মত আছি, ই কথা আমরা ফাউরিলাই। আল্লায় কোরআন শরীফে কইছইন, "নাসুল্লাহ ফাআনসাহুম আনফুসাহুম।" যারা আল্লাহরে ফাউরিলাইবা, তারা নিজরেও ফাউরিলাইবা যে আমি মুসলমান, আমি নমাজি অইতাম, আমি রোজা রাখনেওয়ালা অইতাম, বুঝছইন নি? অউটাও ফাউরিলাই যে আমরার আমলে বুঝা যার আমরা এখন আল্লাহ ফাউরনেওয়ালা অইগেছি কি, আল্লাহ ইয়াদ করনেওয়ালা অইতাম। আল্লাহ ইয়াদ করবার লাগিয়া আল্লাহ তাআলা, আল্লাহর নবীয়ে বহুত তসবিহ তহলিল হিকাইয়া দিছইন যে মানুষে যদি একবার সকালে 100 বার সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহি বিহামদিহি, হে সকালে 100 বার, বিকালে 100 বার পড়ে, তে সহিহ হাদিসর মাধ্যমে খুশখবরি অইলো কি, নমাজ রোজার পরে এর বাদে তার যত গুনাহ অয়, এই সমস্ত গুনারে আল্লাহ তাআলায় কবিরা যত গুনাহ আছে, এর থাকি সগীরা যত গুনাহ অয়, এর থাকি আল্লাহ তাআলায় আর এই কবিরা গুনারে আল্লাহ তাআলায় তওবায় মাফ করইন। আর তসবিহ, তহলিল, জিকির, আজকারে, নমাজে, এই সমস্ততায় আল্লাহ তাআলায় সগীরা গুনারে মাফ করি দেইন। সুবহানাল্লাহ। তো আল্লাহর নবীয়ে কইন, যদি সুবহানাল্লাহি ওয়া বিহামদিহি কুনু মানষে সকাল সন্ধ্যা 100 বার পড়ে, তা অইলে তার সাগরর ফেনা সমতুল্য গুনাহ অইলেও আল্লায় মাফ করি দেইন। সুবহানাল্লাহ। আল্লাহ তাআলায় আপনারে আমারে আমল করার তৌফিক দেউক। আরো যে তসবিহ তহলিল যেগুলা আছে, হাদিস এখন তো লম্বা করি কওয়ার সময় নাই। আল্লাহ তাআলায় আপনারে আমারে জানবার আর আমল করবার তৌফিক দেউক। জাযাকুমুল্লাহু খাইর। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম। জাযাকাল্লাহ খাইরান শেখ। অনেকে সালাম কইছইন আপনারে, অনেকে দোয়া চাইছইন, দোয়া করবার সময় লাগবে ইনশাআল্লাহ শেখ। জাযাকাল্লাহ খাইরান ফিদ দুনিয়া ওয়াল আখিরা। দোয়া করি আল্লাহ আমরার শেখরে হায়াত দিতা, সুস্থতা রাখতা। দেখউক্কা, লাঠি ধরি ধরি আইছে আমরার পরিষ্কার, সম্মানিত ইমাম এবং খতিব আমরার হাফিজ মাওলানা শামসুর রহমান সাহেবর কাছ থাকি আপনারা এখন তো সময় শুনছইন। দোয়া করবা শেখর লাগি, আল্লাহ যাতে শেখরে নেক হায়াত দিন এবং নেক আমল করার তৌফিক দিন, আর আমরারে এই যে কথা অকল কইছইন এগুলার উপরে আমরারে আমল করার তৌফিক দান করি দিন। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। ভাই বোন অকল, আজকে আমরা এখানো ছয় জনর জানাজা পড়ছি। এর ভিতরে অইলা গিয়া ছয় জনর আজকে জানাজা অইছে, পাঁচজন পুরুষ, একজন মহিলা। গতকালকে পড়ছি চাইর জনর, এর আগর দিন পড়ছি আমরা কত? পাঁচ জনর, টোটাল 15 জনর। এই যে দেখরা আমরা, এই আপনারা দেখরাম আল খায়র ফাউন্ডেশনর আমরা কিছু ভলান্টিয়ার ভাইয়াইন অকল। আপনারা জানেন আল খায়র foundation one of the biggest charity অইলো গিয়া আমরার এই কমিউনিটির মাঝে, ওয়ার্ল্ডর মাঝে। আর তারা কিন্তু শহীদ অইছইন এই গাজার মধ্যে, তারা গাজার মানুষের সাহায্য সহযোগিতা করাত গিয়া তারা এখানো শহীদ অইছইন। আপনারা দেখতা পাররা এইখানো আমরার 10 জন আছইন এই রমাদানো, তারা শহীদ অইছইন। দোয়া করবা আল্লাহ তারারে সবরে মাফ করি দিয়া তারার ফ্যামিলিরে আল্লায় সবরে সবুর দান করতা। ওই দেখউক্কা, আপনারা দেখতা পাররা, এই যে ভাইয়াইন অকল দেখরা, তারা কিন্তু এই গাজাত গিয়া কিন্তু তারা শহীদ অইছে, গাজাত গিয়া তারা শহীদ অইছে। সুবহানাল্লাহ। আপনারার গেছে, সবর গেছে আমরার অনুরোধ থাকবো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আলহামদুলিল্লাহ। ও, আজকে আমরা এখানো শেষ করছি ইনশাআল্লাহ। আশিক ভাই, আমরা অনেক, আসসালামু আলাইকুম আনিস ভাই, I need you. আসসালামু আলাইকুম। 1 minute, 1 minute, 1 minute. ওয়ালাইকুম আসসালাম। 1 minute, 1 minute, 1 minute. লাইভ আছি আমরা, একটা সেকেন্ড, একটা সেকেন্ড, ইনশাআল্লাহ। আলহামদুলিল্লাহ, আমরা এখন খুব বড় ভাগ্যবান, আমরা ইস্ট লন্ডন মসজিদর সম্মানিত ইমাম এবং খতিব শেখ আনিসুর রহমান ভাইরে আমরা পাইছি। শেখ, আজকে আমরা পড়ছি ছয় জনের জানাজা। আর এই ছয় জনের জানাজা আপনি পড়াইছেন, ছয় জনের জানাজা। গতকালকে পড়ছি চার জনের জানাজা। Day before yesterday আমরা পড়ছি পাঁচ জনের জানাজা। টোটাল 15 জনের জানাজা পড়ছি উইদিন 3 ডেজের মধ্যে এই আপনার মসজিদ আর আমরার মসজিদে। সুবহানাল্লাহ। কোন মেসেজটা দিবা আমরার ভাই বোন অকলরে? মেসেজটা হইলো, আমরা যখন জানাজা নামাজ পড়বার লাগি আই, আমরা মোস্ট ইম্পর্টেন্ট জিনিস হইলো আমরা লাগি রিমাইন্ডার এটা, كفى بالموت موعظة. That death is enough of a reminder for us. আর আমরা নামাজর লাগি পড়ি না নি, আমরা তারার লাগি পড়ি না, আমরার লাগি পড়ি। আমরার লাগি এই দোয়া দেয়, আমরা যখন সময় হইব, ইনশাআল্লাহ, আমরা, you know, বালা ইমান হিসাবে যাইতাম আমরা, ইনশাআল্লাহ। ইনশাআল্লাহ। শেখ, day before yesterday আপনি সুন্দর একটা রিমাইন্ডার দিছিলা কিন্তু এই জানাজার আগে পাঁচ জনের। এই রিমাইন্ডারটা আমরা এখন আবার দিবা ইনশাআল্লাহ। এটা কইতাম, আল্লাহ রিমাইন্ডার দিনে, ওই দিনে আমরা যেন রিমেম্বার আমরা সেলফের মতো কথা। আর একটা হইলো, এই জিনিসটা, প্লিজ। অফ কোর্স, আমরা একটা হইলো প্রফেট সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছলা কি, জি। أكثروا من ذكر هادم اللذات, that increase in remembering the destroyer of all pleasures. Because মউতর উপরে আমরা যখন মনে থাকে, ইনশাআল্লাহ, বেশ করি, তে আমরা হায়াতর উপরে যেটা নানি আমরা একটা আছে নানি হইলো আমরা লাভ, হুব দুনিয়া, এটা সবটা যাইব কি। আর একটা মেসেজ হইলো, যারা আইন নানি জানাজা নামাজে লাগি, আমরা তো আই, আমরা জানাজা নামাজে সবরে দেখবা লাগি, সবরে সালাম দিবা লাগি, কন্ডোলেন্স দিবা, তাজিয়া দিবা লাগি। কিন্তু আমরা ভুলি যাই, আমরা মেইন অবজেক্টিভটা কিতা হইলো, আমরা আই মসজিদে মকসদ যেটা হইলো, আমরা সেলফ লাগি রিমাইন্ডার দিবা লাগি। আর এটা যে আমরা মাত করি আর বিজি হই যাই, এটা যে দুনিয়ার যেটা নানি আমরা মানে করতাম, নামাজের সময় এটা রাইট হয় না, এটা এটিকেট। জাজাকাল্লাহ খাইর। আজকে খুতবাতে আপনি ইউথর ব্যাপারে আপনি খুব বেশি একটা মেসেজ দিচ্ছেন, পাওয়ারফুল মেসেজ, সুবহানাল্লাহ, স্পেশালি ফ্রেন্ডশিপের মাঝে। এই মেসেজটা আমরা একটু কইবা ইনশাআল্লাহ, লাইভে। ইনশাআল্লাহ। আমরা মোস্ট ইম্পর্টেন্ট জিনিস হইলো আমরা ইউথর উপরে নানি আমরা কমিউনিটি হিসাবে আমরা আরো কথা হইব, তারারে আমরা চান্স দিতে হইব। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মাঝে তারা কতজন ইয়ং সাহাবা আসলা, তাইন তারারে চান্স দিছে সবটা করবার লাগি। আমরা এই তারা এম্পাওয়ার করার দরকার। আর লগে ইউথর একটা মেসেজ যেটা হইলো, মোস্ট ইম্পর্টেন্ট জিনিস হইলো good friends. Because বেশিরভাগ আমরা প্রবলেম যেটা দেখলাম সোসাইটি হইলো because of friends. আমার ফ্রেন্ডে করেন, ও ফ্রেন্ডে করেন, ওটা লাগি আমি করতে হইব। সো, তাইলে আমার মেসেজ ইনশাআল্লাহ, please choose your friends wisely. জাজাকুমুল্লাহ খাইর। বারাকাল্লাহু ফিক শেখ। আপনারা প্লিজ আমরা সকল লাগি দোয়া করবা। ইস্ট লন্ডন মসজিদ সম্মানিত ইমাম এবং খতিব, আজকে কিন্তু তাইনও জানাজা পড়াইছলা, এই খুতবা দিছইন, প্লাস জুম্মা পড়ছইন, আপনারা শুনছইন। আর একটা মেসেজ হইলো কি, আপনারা এখন কিন্তু লাইভও আছইন, আপনারা আমরা সিলেটি অনলাইন সহ ইকরা বাংলা থেকে আপনারা দেখইন শেখে ইকরাউল কোরআন, কোরআনর একটা ক্লাস করইন। আপনারা অনেক মা বইন অকলে, ভাইয়াইন অকলে, মুরব্বী চাচা অকলে ফোন করইন। আপনারা যদি চাইন আপনারা কোরআনরে সহি করতা, এই আমরা চ্যানেলের মাধ্যমে জানতে পারবা ইনশাআল্লাহ। জাজাকাল্লাহ খাইর, প্লিজ দোয়া করবা ইনশাআল্লাহ। ওকে, বারাকাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। You wanna say anything? Want to say some Quran? ভাই বোন অকল, আমরা এখন যে শেখর লগে মাতলাম, ইস্ট লন্ডন মসজিদের সম্মানিত ইমাম এবং খতিব শেখ আনিসুর রহমান সাহেবর লগে আমরা মাতছি এখন। তাইন কিন্তু আজকে জুম্মা পড়াইছইন এই মসজিদো, ইস্ট লন্ডন মসজিদো। আজকে তাইন কিন্তু ছয় জনের জানাজা পড়াইছইন। এর বাদে গতকালকে, আগর কাল তাইন কিন্তু পাঁচ জনের জানাজা পড়াইছইন। সুবহানাল্লাহ। টোটাল 15 জনের জানাজা এই 3 দিনের মধ্যে হইছে। আপনে আমি এখান থেকে কিতা মেসেজ নিতাম পারি? আজকে লাইভর আমার এই উদ্দেশ্যটা হইলো কি, প্লিজ আপনারা এখন যারা লাইভো আছইন, একবার তো আপনারা চিন্তা করবা। আজকে শুক্রবার, আজকে এখানে আমরা ছয় জনের জানাজা পড়ছি, 3 দিনে 15 জনের জানাজা পড়ছি। এই 15 জন থেকে কেউ কিন্তু আরেকবার আইয়া সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার কওয়ার সুযোগ নাই। এই 15 জন থেকে কেউ কিন্তু আইয়া আর এক রেখাত নামাজ পড়তা পারতা নায়। এই 15 জন থেকে কেউ আইয়া আর কইতা পারতা নায় বলে, "আমি আর একটা বালা কাম করি।" কিন্তু আপনার আমার সুযোগ আছে এখনো বালা কাম করার, এখনো আপনার আমার সুযোগ আছে অনেক, মানে, বালা কামর মাঝে আমরা ইনভলভ হবার, কিন্তু এই মানুষ অকলর কিন্তু আর সুযোগ নাই। দেখউক্কা, রমাদান মাত্র শেষ হইছে, ঈদ আমরা কয়দিন আগে আমরা ঈদ শেষ করছি, আমরা প্রিপারেশন নিলাম কুরবানি ঈদর লাগি। সুবহানাল্লাহ। এই মানুষগুলা কিতা রোজা মাসে দোয়া করছইন না নি আল্লাহর গেছে, বলে, "আল্লাহ, আমরারে আরো নেক হায়াত দেউক্কা, আমরারে সুস্থ করি দেউক্কা, ইমানে আমলে রাখউক্কা।" কিন্তু তারার দোয়া আর এই যে লং হায়াতর দোয়া আর কবুল হইছে না, কারণ তারা এই কুরবানির ঈদর আগে কিন্তু তারা যাওয়াগি লাগছে। আপনে আমি যে দোয়া করছি, কোন গ্যারান্টি আছে আগামী বছর আপনে আমি রমাদান পাইবা? এই রোজার মাসে আমি অনেকবার লাইভো কইছি আপনারারে, this could be last Ramadan আপনার আমার লাইফো, this Eid could be last Eid আপনার আমার লাইফর মধ্যে। আপনে আমি কুন জিনিসটা চিন্তা করউক্কা, একবার আপনে আমার সেলফে দেখউক্কা, আগামী রমাদান আপনে পাইবা নি? আজকে যে ছয়জনর জানাজা পড়ছি, তারা কিতা আগামী রোজা আর পাইবা নি? তারা কিতা আগামী ঈদ আর পাইবা নি? তারার দ্বারা কিন্তু আর আগামী রোজা পাইতা না, ঈদও পাইতা না। সালাম, come, come here, you wanna come? You wanna recite some Quran, come. বুঝছেন? আপনার আমার কিন্তু এখনো সুযোগ আছে। Okay, you wanna recite some Quran, yeah? Okay, hold the mic here. Okay, you come here, ইনশাআল্লাহ। ওকে, আমার কাছে আমরার দুইজন ভাতিজা আইছইন, তারা, মাশাআল্লাহ, আমি তারার লগে মাতাইমু এখন, ইনশাআল্লাহ, I'm gonna speak to them now, ইনশাআল্লাহ। Okay, what's your name? Hassan. Assalamu alaikum, Hassan, how are you? I'm good, you're good. MashaAllah. What's your name? Hussain. MashaAllah, nice name. Okay, how old are you, Hassan? 9. 9 years old. And how old are you? 9. 9, mashallah, good. Okay, Hassan, what you gonna recite for us today? Recite Surah Fatiha. Alhamdulillah Rabbil Alamin. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. Amin. MashaAllah, what a beautiful recitation. MashaAllah, Surah Fatiha. আপনে আমি জানি, every time, every salah, we have to recite Surah Fatiha. Without Surah Fatiha, আমরার নামাজ অইতো নায়। So, Jazakallah khairan for your beautiful recitation. Now, you're gonna recite. What are you gonna recite? Surah Nas. Okay, recite Surah Nas. Look at the camera and say that. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. MashaAllah, takbir! Allahu Akbar. I'm gonna say takbir loud, you're gonna say Allahu Akbar. Takbir! Allahu Akbar. Takbir! Allahu Akbar. Allahu Akbar. MashaAllah. Jazakallah khair. Make dua for us. Both of you look very nice and beautiful, mashallah. Okay, make dua for us, inshallah. Jazakallah khair, তারার লাগি দোয়া করবা, আল্লাহ তারারে নেক হায়াত দিতা, সুস্থতা রাখতা। Okay, assalamu alaikum. Assalamu alaikum. Thank you. Jazakallah khairan. Yes, that's the one. Yes, alhamdulillah. So, আপনারা প্লিজ দোয়া করবা, ইনশাআল্লাহ, আমরার এই বাচ্চাইন্তর লাগি আল্লাহ তারারে নেক হায়াত দিতা। জাযাকাল্লাহ খাইরান। দোয়া করবা ইনশাআল্লাহ, আল্লাহ তারারে ভালা রাখতা এবং সুস্থতা রাখতা, ইমানে আমলে রাখতা। ভাই বইন অকল, একটা জিন্দেগি, যে ছোট বাচ্চায় একজনে সূরা ফাতিহা পড়ছইন, আর আরকজনে পড়ছইন সূরা কুল আউযু বিরাব্বিন নাস পড়ছইন, আলহামদুলিল্লাহ। আল্লাহ তারারে এবং কবুল করতা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান ফিদ দুনিয়া ওয়াল আখিরা। ভাই বইন অকল, আপনে যে মেসেজটা দেওয়াত আছলাম, আপনার আমার এখনো সুযোগ আছে একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার কওয়ার। আপনার আমার এখনো সুযোগ আছে একটা ভালা কাম করার। এই দিনে দেখা ইস্কনের মসজিদ, প্রায় 115 বছর পুরানা এই মসজিদ। এই মসজিদ যে সময় শুরু অইছিল 100 বছর আগে, সুবহানাল্লাহ, তারা শুরু করছিলা কমার্শিয়াল রোডো। কমার্শিয়াল রোড থাকি বড় শুরু অইয়া বড় অইতে অইতে আজকে ইখানো আইছে, ইস্কনের মসজিদ অইছে, লন্ডন মুসলিম সেন্টার এবং মারিয়াম সেন্টার, তিনটা বিল্ডিং অইছে, আলহামদুলিল্লাহ। তো ইখানোর মাঝে এখন তো একলগে প্রায় 10,000-র উপরে মানুষ একলগে নামাজ পড়তে পারেন। আজকে মাইকো বাদে জুম্মার নামাজ শুরু অওয়ার আগে কইছইন যেন কাতার আরো বাড়াইবার লাগিয়া, মানে একবারে ফ্লোরো তো সব রুম ভরি গেছইন, সিঁড়ির মধ্যে ভরি গেছইন, passage everywhere full pack. সুবহানাল্লাহ। এখন চিন্তা করউক্কা, এই যে ভাইয়াইন অকল, বইনাইন অকল, আমরা আইজকে ইখানো আইয়া জুম্মার নামাজ পড়লাম, লগে ছয়জন মানুষর জানাজা পড়ছি, গতকালকে চাইরজনর, এর আগর দিন পাঁচজনর, এই যে 3 দিনর ভিতরে 15 জন মানুষর জানাজা পড়ছি। প্রতিদিন পাঁচজন, চাইরজন, তিনজন, দুইজন, একজন করি এই মসজিদো জানাজা অর মানুষর। ভাই বইনাইন অকল, তারা কিন্তু যার আগে আমরা তারার জানাজা পড়রাম, সুবহানাল্লাহ, আমরা তারার লাগি দোয়া কররাম। আর আপনে আমি তো যাওয়া লাগবো, আজকে আমরা তারার জানাজা পড়রাম। আজকে এই ইস্ট লন্ডন মসজিদো ইমাম সাব, যারা আগে ইমাম সাব আছলা, তারাও কিন্তু শত শত মানুষর জানাজা পড়ছে। তারারও জানাজা একদিন পড়িয়া আমরা কিন্তু তারারে বিদায় দিছি। আপনারারে দেখাইছি গত কয়েকদিন আগে এই ইস্ট লন্ডন মসজিদর সম্মানিত আগর ইমাম আছলা, খতিব আছলা, তান জানাজা পড়ে তাইন মারা গেছইন, তান জানাজা পড়িয়া আমরা তানরে বিদায় দিছি। তাইন মানুষর জানাজা পড়ছইন, তান জানাজা একদিন আমরা পড়িয়া তানরে বিদায় দিছি। আজকেও যে ছয়জনর জানাজা অইছে, সুবহানাল্লাহ, এই ছয়জনর জানাজা বাদে তারারে নিয়া এখন গুরুস্থানো নিয়া কবরো থইয়া ফ্যামিলি, আত্মীয় স্বজন সব কিন্তু ফিরত আইবা। তারার লগে কে যাইবা? তারার আত্মীয় স্বজন, তারার ফ্রেন্ড বন্ধু যারা আছইন, তারার লগে যাইবা। আর কে যাইবা? তারার লগে যারা যাইবা, একবারে মাটি দেওয়ার বাদে কিছু সময়র ভিতরে দোয়া পড়ে সকল ফিরত আইবা। সুবহানাল্লাহ। কেউ আর লগে কইবা নি বুলে, "না, আমার আব্বা মারা গেছইন, আমার আম্মা মারা গেছইন, আমার ফ্যামিলির একজন মানুষ মারা গেছইন, আমি তারার লগে থাকি যাই।" জি না। আপনার যত মায়ার বাবা থাকইন না কেনে, মা থাকইন না কেনে, কেউ লগে থাকতো নায়। আপনারারে গত সপ্তাত একটা লাইভ করি আমি দেখাইছি, আমরার এই চ্যানেলর মাঝে একজন মানুষ রামাদানর প্রথম সপ্তাত মারা গেছলা, প্রথম সপ্তাত রামাদানর মারা গেছলা। কিভাবে মারা গেছলা? মাত্র 54 বছর বয়স। তাইন তান ঘরর মাঝে তাইন একলা থাকতা। কিছুদিন গেছে, তান বইন একজনে যোগাযোগ তান লগে করছইন, ফ্যামিলির লগে তান বেশি অত ক্লোজ সম্পর্ক, বেশি কানেকশন আছিল না। তান একজন বইনে তানরে ফোন করছইন, আখতা মনে অইছে ভাইরে ফোন করতা, ফোন করছইন। ভাইয়ে কুনু রেসপন্স দিছইন না। বাদে কিতা করছইন তাইন, তান ভাইরে টেক্সট মারছইন, টেক্সটর রেসপন্স নাই। একদিন দুই দিন এইরকম গেছে। বাদে তাইন চিন্তা করলা, আবার ফোন করছইন, ভাইয়ে কুনু রেসপন্স দেরা না, ভাইর ফোন বন্ধ। বাদে তাইন গেছইন এই ভাইর ঘরর মাঝে, বুলে, "ভাই, কিতা অইলো? ভাইর কুনু রেসপন্স নাই কেনে?" ঘরো গেছইন, ঘরো দরজার নক করছইন, দরজার বাড়ি মারছইন, ভাইর কুনু রেসপন্স নাই। বাদে পুলিশ ফোন করছইন, পুলিশ আইছইন, ঘরর দরজা ভাঙছইন, ভাঙ্গিয়া ঘরর ভিতরে হামাইছইন, হামাইয়া কিতা দেখছইন? সিটিংর মাঝে ভাই মরিয়া, কয়দিন আগে মরছইন, একমাত্র আল্লায় জানইন। তাইন মারা গেছইন, তান লাশর থাকিয়া গন্ধ বারনি অইছে। সুবহানাল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এর বাদে আমরা প্রায় 6-7 সপ্তাহ বাদে তানরে আমরা কবরর ব্যবস্থা করি দিছি, আমরা তানরে নিয়া কবরো থুইয়া আইছি। সুবহানাল্লাহ। এইটাই অইলো গি জিন্দেগি, এইটাই অইলো গি লাইফ, যেটা আল্লায় কুরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত", প্রত্যেকটা প্রাণী মৃত্যু স্বাদ গ্রহণ করা লাগবো। কার কুন সময় মউত অইবো, কিভাবে অইবো, আমরা কেউ জানি না। আল্লায় কিতা কইরা, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" আল্লায় মউত দিছইন, লাইফ দিছইন, আল্লায় টেস্ট করার লাগি, কে কতখান উত্তম আমল করে। আল্লাহু আকবার। আল্লায় ইখানো কইছইন না আকসারু আমালা, কে বেশি আমল, আল্লায় কইছইন কিতা উত্তম আমল। ভাই বইন অকল, আইজকে যে ছয়জনর জানাজা পড়ছি, এই ছয়জনে কিন্তু আর উত্তম আমল একটা করতা পারতা নায়। আকসারা তো দূরর কথা, বেশি আমল তো দূরর কথা, এবং একটা আমলও করতা পারতা নায়। আপনারা এই যে দেখরা, একটু আগে আমি দেখাইয়া গেছি আল খায়র ফাউন্ডেশনর এই যে ভাইয়াইন অকল শহীদ অইছইন, তারা কিন্তু এই ফালেস্তাইনর মাঝে গাজাত মুসলমান অকলরে সাহায্য করাত তারা আছলা। আল খায়র ফাউন্ডেশনর এই যে ভলান্টিয়ার ভাইয়াইন অকল দেখরা আপনারা, স্টাফ অকল দেখরা, তারা কিন্তু গাজার মাঝে তারা শহীদ অইছইন। সুবহানাল্লাহ। তারা কিন্তু আইজকে শহীদ অইয়া জান্নাতর মধ্যে তারা হয়তো তারা আছরা, আল্লাহু আকবার, তারা খুশি আছইন জান্নাতর মধ্যে। আপনে আমি কুন অবস্থা কররাম? আপনার আমার মউত কুন অবস্থা অইবো? আপনার আমার কিতা শহীদি মউত নসিব অইবো? আপনার আমার কিভাবে মউত অইবো কে জানে? আমরা দোয়া করতাম আল্লাহরে, আল্লাহর গেছে যেন আল্লায় আপনারে আমারে শহীদি মউত নসিব করতা, আল্লায় আপনারে আমারে ইমানের সাথে মউত করতা। আর যেরা আইজকে মারা গেছইন এবং যারার জানাজা আমরা পড়ছি, আল্লায় সবরে মাফ করি দিয়া, আল্লায় সবরে জান্নাত দান করি দিতা। আরো যেরা আমরা এখনো দুনিয়াত আছি, আমরা যেরা অসুস্থ আছি, আল্লায় সুস্থতা দান করতা। আরো যেরা আমরা মউতর সময় আল্লায় যাতে আমরা সবরে মউত কলিমার সাথে আল্লায় আমরা সবরে মউত নসিব করইন, এই দোয়াটা আমরা আল্লাহর গেছে সবরে করতাম। আর অউ জিনিসটা আমরা রিমাইন্ডার আমরা নিজর সেলফর গেছে করতাম, বুলে, "ইয়া আল্লাহ, আইজকে যে আমি যে মানুষ অকলর জানাজা পড়তাম পারছি, আলহামদুলিল্লাহ, আগামীতে আমার যে জানাজা অইবো, ইয়া রাব্বুল আলামিন, আপনে যাতে আমারে মউতর সময় কলিমা পড়াইয়া আমারে মউত করিও।" ভাই বইন অকল, আমি আরেকটা মেসেজ দিতাম চাইরাম, সুবহানাল্লাহ। আমরা অনেক সময় দেখা যায়, স্পেশালি বাংলাদেশর মধ্যে, যদি কুনু লন্ডনী সাব মারা যাইন, কিংবা কুনু চেয়ারম্যান সাব মারা যাইন, কিংবা কুনু ভেরি পাওয়ারফুল, সম্মানী মানুষ মারা যায়, তখন দেখা যায় আমরা অনেক সময় জানাজাত যাই। আরবার যদি দেখা যায় কুনু গরিব মানুষ কিংবা একজন ফকির মানুষ মারা গেছইন, রিক্সা ড্রাইভার কিংবা হবারি গরিব একজন মারা গেছইন, আমরা এই সময় বিজি দেখাইয়া আমরা কামো থাকি, কিংবা অনেক সময় আওয়ার লাগি আমরা বেশি মানে চেষ্টা করি না। অনেকে করইন আলহামদুলিল্লাহ, অনেকে করি না। আমি কেনে কইরাম, এই মেসেজটা দিতাম চাইরাম, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানুষে যদি জানাজার মাঝে গিয়া অ্যাটেন্ড করইন, জানাজাত গিয়া যদি কুনু মানুষে অ্যাটেন্ড করইন, আর জানাজা যদি আদায় করইন, তাহলে কিতা অয়? কইছইন, কুনু মানুষে জানাজার মাঝে অ্যাটেন্ড করলে, জানাজা পড়লে, তখন কইছইন একটা উহুদ পাহাড় সমান সওয়াব মিলে। আল্লাহু আকবার। আজকে ছয়জনর জানাজা পড়ছি, এর মানে ছয়টা উহুদ পাহাড় সমান সওয়াব। আমরা এখানে প্রায় 10 থাকি 12 হাজার মানুষ আছলাম, আমরা সবে পাইছি আলহামদুলিল্লাহ। তখন আপনারার গেছে আমার অনুরোধ থাকবো, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন না, শুধু খালি বড় লোক কিংবা নিজর আত্মীয় স্বজন মারা গেলে জানাজাত গিয়া অ্যাটেন্ড করতাম না, আমরা প্রত্যেকর জানাজাত গিয়া আমরা অ্যাটেন্ড করতাম। যে সময় আমরা শুনমু কুনু মানুষ মারা গেছইন, আপনার দরকার হলে গাড়ি ভাড়া দিয়া, বেবি ট্যাক্সি ভাড়া করিয়া, সিএনজি ভাড়া করিয়া, গাড়ি ভাড়া করিয়া, লাইটিস ভাড়া করিয়া যদি যাওয়া লাগে আপনে যাইবা। আপনার তো 1000 টেকা, 2000 টেকা যদি ভাড়াও লাগে, আপনে ভাড়া দিয়াও আপনে জানাজাত গিয়া অ্যাটেন্ড করবা। কারণ কুনু মানুষে জানাজাত গিয়া অ্যাটেন্ড করলে একটা পাহাড় সমান সওয়াব মিলে। আর কিতা অয়, যদি জানাজা অ্যাটেন্ড করার বাদে, জানাজা পড়ার বাদে যদি আপনারা এই মইয়তর লগে ফলো করি করি গুরুস্থান পর্যন্ত গিয়া কবর পর্যন্ত যাইতা পারইন, তাহলে দুইটা পাহাড় সমান সওয়াব পাইবা। আল্লাহু আকবার। ভাই বইন অকল, প্লিজ, আমরা যাতে যেখানো শুনমু জানাজা কিংবা কেউ মানুষ মারা গেছইন, মাইকে অ্যানাউন্স আইছে কিংবা কুনু মেসেজ আইছে, আমরা প্লিজ চেষ্টা করমু জানাজাত অ্যাটেন্ড করতাম। আর আপনারা যারা লন্ডন আছইন, আপনারা জানইন ইস্ট লন্ডন মসজিদ ইউরোপর মধ্যে one of the biggest মসজিদ, আলহামদুলিল্লাহ। প্রতিদিন দুইটা, তিনটা, চাইরটা, পাঁচটা, আজকে ছয়টা, গত কয়দিন আগে পড়ছি সাতজন, আরো দিনে পড়ছি আট জনর জানাজা। এই রামাদানর আগর দিন আমরা পড়ছি আট জনর জানাজা এক লগে, সুবহানাল্লাহ। এই মসজিদো দোয়া করবা আল্লায়, এই যে এত মানুষর জানাজা পড়ছি, কয়েক লক্ষ মানুষর জানাজা হয়তো এই মসজিদো অইছে গত 115 বছরে। আল্লায় যেন প্রত্যেকরে মাফ করি জান্নাত দান করইন। আপনার আমার ফ্যামিলির আত্মীয় স্বজন যারা মারা গেছইন, আল্লায় সবরে মাফ করি দিন। আর একটা লাস্ট মেসেজ দিমু, কারণ এখন সোশ্যাল মিডিয়ার ব্যাপারে একটা মেসেজ দিতাম চাইরাম। যারা আপনারা লাইভ দেখরা, এরা কিন্তু সোশ্যাল মিডিয়ার মাধ্যমে দেখরা, যারা পরবর্তীতে দেখবা, এই সোশ্যাল মিডিয়ার মাধ্যমে দেখবা, কারণ এটা অইলো গি ফেসবুকর মাধ্যমে কিংবা ইউটিউবর মাধ্যমে দেখরা। আপনার গেছে কুন মেসেজ দিতাম চাইরাম? আল্লাহু আকবার। এই যে আপনারা লাইভ দেখরা, হয়তো কইতা পারইন, আমিনুর চৌধুরী ভাইয়ে লন্ডন থাকি আমরারে লাইভ দেখাইরা, আমরা শুনরাম, বাট মনো রাখইন জানু, আপনারা শুধু শুনরা নায়, আপনারা কিয়ামতর দিন এই যেন শুনাটা আপনারার লাগি সাক্ষী অইবো। আপনে যেন শুনরা, আপনারার আমলর মধ্যে লেখা অইবো, আপনারা এই যেন 15 জন মানুষর লাগি দোয়া করছইন জানাজার লাইভ আমি করার কারণে, ইটা কিন্তু আপনারার আমলর মধ্যে লেখা অইবো। আপনারা যেন এই 15 জন মানুষর লাগিয়া দোয়া করবা বুলে আল্লাহ তারারে মাফ করি দেউক্কা, ইটা কিন্তু আপনারার আমলর মধ্যে লেখা অইবো। আপনারা যেন লেখবা বুলে আল্লাহ এই 15 জন মানুষরে আপনে মাফ করি দেউক্কা, আপনারার আমলর মধ্যে লেখা অইবো। আরো কিতা লেখা অইবো? আপনারা যেন দোয়া কররা এই 15 জন মানুষর লাগি, কিংবা আজকে যে ছয়জনর জানাজা পড়ছি, তারার লাগি যেন মাইয়িতর লাগি আপনারা যে দোয়া কররা, মাফর লাগি দোয়া কররা, কিংবা আল্লাহর গেছে জান্নাতর লাগি দোয়া কররা, প্রতিটা জিনিস আপনার আমার আমলর মধ্যে লেখা অইবো। আপনে দেখবা। তো এই সোশ্যাল মিডিয়ারে আমরা বালা কামো লাগাইতাম পারি। আবার যদি এই সোশ্যাল মিডিয়ার মাধ্যমে আপনে আমি কুনু বাদ জিনিস কমেন্ট করি, বাদ জিনিস শেয়ার করি, আমার অনেক সময় টিকটক আছে, ফেসবুক আছে, ইউটিউব আছে, আমার বেশি ভিউইং আইতো করি, পয়সার ধান্দাত যদি পড়িয়া আমি বেশি ভিউইং পাইতাম করি, পয়সার ধান্দাত পড়ি যাই, আর পয়সা রুজি করার লাগি আমি লাগি যাই, মনিটাইজেশন অন করমু, আর হাজার হাজার টেকা আমি ইনকাম করমু, এই ধান্দায় যদি আপনে সোশ্যাল মিডিয়া চালাইন, বর্তমানে তো দেখা যায় নিজর আইডির মধ্যে, গতদিন আমার আফসোস লাগছে, একজন ভাইয়ে আমারে ফোন করিয়া আমারে মেসেজ দিছইন, বুলে, "ভাই, আলহামদুলিল্লাহ, দোয়া করবা আমার লাগিয়া, আমার তো মনিটাইজেশন অন অই গেছে আমার আইডির মধ্যে।" চিন্তা করি দেখউক্কা, তাইন কইরা আরবার আলহামদুলিল্লাহ, আমার মনিটাইজেশন অই গেছে, পয়সার ধান্দাত পড়িয়া তাইন অখন আইডি, যে আইডি তাইন সৃষ্টি করছিলা, হয়তো আইডিটা তৈরি করছিলা, যাতে মানুষরে, মানে, তান অনেক জিনিস শেয়ার করবা। এখন তান চিন্তা আইছে, বুলে, "না, আমি ইখান থাকি রুজি করমু, আমার রুজির ধান্দা লাগি গেছে।" আপনারা এই জিনিসটা কইয়া রাখি, আপনারা শেখ আলিম উলামা অকলরে আপনারা জিকাইবা, সোশ্যাল মিডিয়ার মাধ্যমে, ফেসবুক কিংবা ইউটিউবর মাধ্যমে মনিটাইজেশন অন করিয়া যে টেকাটা ইনকাম কররা, ইটা হালাল কররা না হারাম কররা, আপনে একবার দেখবা। আমরা মুসলমান শুধু খালি হালাল খাই না, আমরার রুজিটাও হালাল অইতে অইবো। আমি গতদিন একটা মেসেজ দিছলাম যে না, আমরা বাংলাদেশো যদি আমরার এলাকার মাঝে কুনু গরিব মানুষে কিংবা কুনু মানুষ আছে, অনেক মানুষ আছে, আল্লায় মাফ করতা, তারারে হেদায়েত দিতা, সুদো টেকা লাগাইন, সুদ খাইন, বাংলায় কইন সুদ, সুবহান, নাউজুবিল্লাহ মিন যালিক। তারারে আমরা ঘৃণা করি। যেরা নমাজি মানুষ আছইন, ইসলামিক মানুষ, বালা মানুষ, তারা আমরা এই মানুষরে কিতা করি? ঘৃণা করি। বুলে, "শুইয়া আল্লাহ, ইটা অইলো সুদখুর এক বেটা, সুদ খায়।" আর যেরা সুদ খাইন, সুদ দেইন, তারারে ঘৃণা করি। শুধু আমরা নায়, আল্লাহর নবীও কইছইন, এরা অইলো গি ডেঞ্জার, এরা অইলো গি নিকৃষ্ট মানুষ, যেরা সুদ খাইন, সুদ দেইন। আল্লায় কইছইন, যেরা সুদ খাইন, সুদ দেইন, এর বাদে সুদো সাক্ষী থাকইন, লেখইন, কিংবা উইটনেস অইন, প্রত্যেক গুনার দায়ী। সুবহানাল্লাহ। তা আমরা অনেক সময় কিতা কই, এরারে কই, কিন্তু আমি কুন মেসেজটা দিছি? আমরা অনেক বড় লোক অকল অখন পাইছি, আমরা এরারে সুদ কই না, আমরা কই না ইন্টারেস্টো। ইন্টারেস্টো আপনে ব্যাংক থাকি টেকা আনলা, আইনা লন্ডনর মধ্যে বড় বাড়ি বানাইলা, বড় ঘর বানাইলা, আমার চাইর রুমর ঘর, আমার পাঁচ রুমর ঘর। আপনে ই টেকাটা কই থাকি আনছইন? না, আমি ব্যাংক থাকি আনছি। ইখান আর বাংলায় কইতা নায় বুলে আমি সুদো টেকা আনিয়া করাম, কারণ প্রতি মাসে মাসে আমি এই টেকা যেনে আনছি, এই টেকার লাগি সুদ দিরাম। না, আমরা এগুলো ইন্টারেস্ট বানাই দিছি। বড় লোক অইয়া আমরা কিতা করছি, তারে এই সুদটারে ঘুরে ইন্টারেস্ট বানাই দিছি। এই ইন্টারেস্ট বানানির কারণে আপনে এই হারামর মাঝে, আপনে হারামর মধ্যে আপনে থাকরা। আপনার ঘরটা যেনে, যে ঘরটা আপনে কিনছইন, হারামর মধ্যে হারাম দি টেকা আনিয়া আপনে এই ঘরর মধ্যে থাকরা। ইটা আমরার বড় লোক অকলে বানাই দিছি ইন্টারেস্ট। ইন্না লিল্লাহি ওয়া ইন্না, নাউজুবিল্লাহ। মনো রাখইন যেন আপনে ইন্টারেস্ট বানাউক্কা আর সুদ বানাউক্কা, আর আপনে যে জিনিসই বানাইন না কেনে, মনো রাখইন যেন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যেরা ইন্টারেস্ট খাইন, যেরা সুদ খাইন, যেরা ইন্টারেস্ট দেইন, যেরা সুদ দেইন, যেরা লেখইন, সাক্ষী থাকইন, উইটনেস থাকইন, এরা সকলেও কিন্তু ধ্বংস অইবা। আল্লাহর গেছে মাফি চাউক্কা, তওবা করউক্কা, যাতে আল্লায় আপনারে আমারে মাফ করি দিতা, আল্লায় আপনারে আমারে হেদায়েত দিতা। এই মেসেজটা দিলাম, আজকে যে ছয়জন মারা গেছইন, এই ছয়জনে কিন্তু আর একবার বালা কাম করার কুনু সুযোগ নাই। একবার তো আইয়া কইতা পারতা না, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। তারা কিন্তু একবার তারা আইয়া এই যে ইস্ট লন্ডন মসজিদ দেখরা কিংবা লন্ডন মুসলিম সেন্টার দেখরা, তারা কিন্তু একবার তো আইয়া আর সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার কওয়ার সুযোগ নাই। আপনার আমার কিন্তু সুযোগ আছে। তারা কিন্তু আর একবার তার সুযোগ নাই যেনে আমি আইয়া একটা নেক কাম করমু, তারা কিন্তু এই সুযোগটা নাই। আপনার আমার এই সুযোগটা আছে, এই সুযোগটা যাতে আপনে আমি কামো লাগাইতাম পারি, আল্লায় আপনারে আমারে তৌফিক দিতা। এই যেনে আপনারে আমি দেখাইলাই ইস্ট লন্ডন মসজিদর, আমি এখন তো দেখাইলাইমু। আসসালামু আলাইকুম। এই অইলো আমরা গিয়া ভিতরে ঢুকছি আইয়া মসজিদর। আজকে এই মসজিদো কিন্তু ছয়জনর জানাজা আমরা একলগে পড়ছি। এর বাদে এই দেখউক্কা অইলো গি ইস্ট লন্ডন মসজিদর আমি ভিতরটা আমি একটু দেখাই আপনারারে। অনেকরে দেখাইছি, আমি বারবার দেখাইছি আমরার এই চ্যানেল অকলর মাঝে, আজকে কিন্তু আমি আবার দেখাইমু ইনশাআল্লাহ। আমার সাউন্ড ঠিক আছে নি জানাইবা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। মাশাআল্লাহ, এই দেখউক্কা, আমরার এই অইলো গি ইস্ট লন্ডন মসজিদ, মাশাআল্লাহ, আল্লাহু আকবার, আলহামদুলিল্লাহ। এখানো ভাইয়াইন্তে অনেকে তিলাওয়াত কররা, নামাজ পড়রা, কত বড় দেখরা, মাশাআল্লাহ, আল্লাহু আকবার। এই দেখউক্কা, নামাজ পড়ে ভাইয়ে, ভাইয়া তিলাওয়াত কররা, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এই অইলো গিয়া মসজিদ। সুবহানাল্লাহ, আলহামদুলিল্লাহ। এই মসজিদ শুরু করিয়া যত মানুষ মারা গেছইন, আল্লাহ তাআলা জান্নাত দান করতা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ, আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি কাসীরা, সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। লা হাওলা। ওগু আছিল আগে মেইন হল, অখনকু আমি যেনো আছি, এই যে গম্বুজর ভিতরটা দেখা, ইটা আছিল আগে মেইন হল। সুবহানাল্লাহ। আর ওখান আছিল ladies gallery, sisters অকলে ওখানো নামাজ পড়তা। অখনকু সিস্টার্স অকলর লাগি আলাদা একটা বিল্ডিং করা অইছে, মারিয়াম সেন্টার। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ, আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। অখনকু দেখউক্কা, সুবহানাল্লাহ, কয়েক হাজার মানুষ শুধু মেইন হলো আমরা একসাথে নামাজ পড়তাম পারি, আলহামদুলিল্লাহ। কয়েক হাজার মানুষ একসাথে নামাজ পড়তাম পারি। সুবহানাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। দেখরা নি আপনারা, এক সাইড থাকি আরো সাইডে মানুষ চিনা যায় না। সবে একবার কউক্কা আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। জাযাকাল্লাহ খাইরান। আপনারা দেখরা নি? সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার কাবীরা, আলহামদুলিল্লাহি কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই দেখো, অখনকু আপনার আমার সেজদা দেওয়ার সুযোগ আছে। এখন আপনে আমি সেজদা করতাম পারমু, কিন্তু যারা মউত অই গেছে, তারা কিন্তু আর সেজদা দিতা পারতা নায়। এখন আপনার আমার সুযোগ আছে একবার কোরআন শরীফ তিলাওয়াত করার, কিন্তু যারার মউত অই গেছে, তারা কিন্তু আর পারতা নায়। সুবহানাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। ইটা অইলো গিয়া মেইন হল। আমরা আছি আলহামদুলিল্লাহ। আর ওই দেখউক্কা ইমাম সাবর যেখান থাকি নামাজ পড়ানি অয়। সুবহানাল্লাহ, দেখরা নি? ওই দেখউক্কা ভাইয়াইন্তে নামাজ পড়িয়া স্টিল অনো বওয়াত আছইন, ইবাদত বন্দেগি কররা। আলহামদুলিল্লাহি রাব্বিল আলামিন। ওখান থাকি ইমাম সাবে নামাজ পড়ইন। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি কাসীরা, সুবহানাল্লাহি বুকরাতান ওয়া আসীলা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। অউ অইলো গিয়া ওখান থাকি খুতবা দেইন ইমাম সাবে মিম্বরর। অত অইলো গিয়া মেইন, যার অইলো গিয়া খুতবা দেইন ওখান থাকি। দেখরা নি, ওখান থাকি খুতবা দেওয়া অয়। আপনারা যারা দেখছইন না, আজকে দেখিলাউক্কা ইউরোপর মাঝে সবচেয়ে বড় যে মসজিদ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। দেখরা নি, এক সাইড থাকি আরো সাইডে মানুষ চিনা যায় না, ইভেন জুম করিও চিনা যায় না। দেখরা নি, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। Nice and clean. আলহামদুলিল্লাহ। আর ওখানো বইয়া জানাজা পড়া, জানাজার নামাজ ওখানো বইয়া ইমাম সাবে পড়ইন, আর ওবাদি ভিতরে লাশ অকল রাখা অয়, ওখানো বইয়া জানাজার নামাজ পড়া অয়। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। দেখরা নি, আলহামদুলিল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। এই ভাইয়ে কিন্তু তাইন মাততা পারইন না, বাট তাইন আলহামদুলিল্লাহ আমরার এই মসজিদর ভলান্টিয়ার। আলহামদুলিল্লাহ। আসেন। আলহামদুলিল্লাহ। Come. Come, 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 come. মাশাআল্লাহ। আমার এই ভাইর লাগি মাতবা, তান লাগি দোয়া করবা, তাইন কিন্তু আসলে মাততা পারইন না, বাট তাইন এই মসজিদর ভলান্টিয়ার, আলহামদুলিল্লাহ, নাম্বার ওয়ান। মাশাআল্লাহ, মাশাআল্লাহ। তাইন মাততা পারইন না, দোয়া করি আল্লাহর গেছে তানরে আল্লায় নেক হায়াত দিতা। আর মসজিদো যে খেদমত করিয়া যাইরা তাইন, সুবহানাল্লাহ, আল্লাহ তান খেদমতটারে কবুল করতা। আমারে অনেক কিছু দেখাইবা, বিকজ তাইন মুখ দিয়া মাততা পারইন না। আল্লাহ, দেখউক্কা কত সুন্দর ভাই, সুবহানাল্লাহ, চেহারা কত সুন্দর, মসজিদর খেদমত করইন, কিন্তু আল্লায় তানরে এই দিনে মুখ দি মাতার এই নিয়ামত তানরে দিছইন না। সুবহানাল্লাহ, তাইন মুখ দি মাততা পারইন না, কিন্তু এই মসজিদর লাগিয়া গত আমি প্রায় কত বছর দেখরাম, আসলে এই ভাইটা আমার নিজে কইতাম পাররাম না, এত বছর ধরি তানরে আমি দেখলাম এই মসজিদর ভলান্টিয়ারিং করইন। আমি আপনারারে দেখাইলাই, তান পিছে দি অখনো লাগাইল আছে, ওই দেখউক্কা, ভলান্টিয়ার, দেখছইন নি? ইসলাম নগর মসজিদর ভলান্টিয়ার তাইন, দেখরা নি? আল্লাহু আকবার। আল্লায় তান সব নিয়ামত দিছইন, কিন্তু মুখ দি মাতার এই নিয়ামতটা নাই। সুবহানাল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। লাগি কইছি ভাই, আপনে আল্লাহর কুন কুন নিয়ামত অস্বীকার করবা? আল্লায় কুরআনো কইরা, সুবহানাল্লাহ। ফাবিআইয়্যি আলাই রাব্বিকুমা তুকাজ্জিবান। হ্যাঁ? When? কুন দিন? কুন দিন যাইবা? 4th of July. ওকে। মাশাআল্লাহ। হ্যাঁ। মাশাআল্লাহ। তাইন আল্লাহর বাড়ি যাইবা। আমারে দেখাইরা ওখানো টিকেট, তাইন 4 তারিখ জুলাই। দোয়া, দোয়া। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার। আল্লায় কবুল করতা। আমরার এই ভাইরে আরো যেরা আছইন ইসলাম মসজিদর খেদমত কররা, আল্লায় প্রত্যেকরে কবুল করতা। দেখউক্কা ভাই, কত সুন্দর চেহারা আপনারা দেখছইন, সুবহানাল্লাহ। কিন্তু ভাইয়ে মুখ দি কথা কইতা পারইন না, মাততা পারইন না। আল্লায় তানরে এই নিয়ামত দিছইন না। আপনারে আমারে তো এই নিয়ামতটা দিছইন, আপনে আমি তো মুখ দি মাততাম পাররাম, আলহামদুলিল্লাহ। আপনে আমি তো মুখ দি সাউন্ড দিয়া কইতাম পাররাম, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ভাইয়ে কিন্তু মুখ দি সাউন্ড দিয়া কইতা পারইন না, সুবহানাল্লাহ, আলহামদুলিল্লাহ। কারণ আল্লায় এই জবানটা তানরে দিছইন না। আপনে যুদি এই নিয়ামতর শুকরিয়া আদায় করইন, বলে, আল্লায় আপনারে তো এই জবানটা দিছইন, আপনে তো একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আপনে জুরে কইতা পারইন। আপনার মায়, আপনার বাবায়, আপনার ওয়াইফে কিংবা আপনার হাজবেন্ডে, আপনার ফ্যামিলির মানষে আপনার এই জবানর মাধ্যমে আল্লাহর ডাকটা শুনতা পাররা। আপনে তো আজান দিতা পারবা, আপনে তো কোরআন তিলাওয়াত জুরে জুরে পড়তা পারবা। কিন্তু এই দিন ভাইরে দেখলা আপনে, সুবহানাল্লাহ। ভাইয়ে দোয়া চাইছইন আপনারার গেছে, আমারে ইশারায় দেখাইছইন, আর ফোনর মাঝে তান টিকেট দেখাইছইন, তাইন 4 তারিখ যাইবা, উমরাত যাইবা, ইনশাআল্লাহ, দেশো যাইবা। আল্লায় তানরে ইজি করতা, সাহায্য করতা, আর আমরারে দোয়া করবা। আর আপনারা যেন বারবার কেনে আমি মেসেজটা দেই, যেন এই যে মসজিদো দেখউক্কা, এক লগে প্রায় আমরা 10,000 মানষে নামাজ পড়তাম পারি। প্রত্যেকটা মানুষর যে নেক আমল করবা, প্রত্যেকটা মানষে সেজদা দিবা, আপনার আমার আমলো যাইবো, যেন আপনে আমি এই মসজিদে সাহায্য কররাম, সহযোগিতা কররাম। যেরা এই মসজিদ নির্মাণ করাত গিয়া নিমাত করছইন, আজকে অনেক দুনিয়াত নাই, সুবহানাল্লাহ। আপনে আমি এখনো দুনিয়াত আছি, এখনো আপনার আমার সুযোগ আছে এই মসজিদরে সাপোর্ট করার লাগি, সহযোগিতা করার লাগি। শুধু এই মসজিদ না, দুনিয়াত যত জাগাত মসজিদ আছে, মাদ্রাসা আছে, আমরা চিন্তা করতাম না, আমরা জিকাইতাম না এই মসজিদ কে বানাইছইন, কে নির্মাণ করছইন, কোন সংগঠনে বানাইছইন, কোন গ্রুপে বানাইছইন। আপনে আমি চিন্তা করতাম এই মসজিদও, যেই মসজিদর মাঝে আপনে আমি সহযোগিতা করতাম পাররাম নি, আপনে আমি কিতা আমার এই এলাকার মাদ্রাসার মাঝে সহযোগিতা করতাম পাররাম নি। কারণ দুনিয়াত মনে রাখইন যেন মসজিদ দুনিয়াত থাকবো, মাদ্রাসা থাকবো, এতিমখানা ঠিকউ থাকবো, আপনে আমি দুনিয়াত থাকতাম নায়। আপনার আমার মউত অইযিবো, আমরা দুনিয়া থাকি বারইয়া যাইমু গিয়া, আমরা কই যাইমু গি? কবরো যাইমু গি। কিন্তু এই মসজিদ মাদ্রাসা থাকবো। যতদিন আপনার এলাকার মসজিদ থাকবো দুনিয়াত, যতদিন আপনার এলাকার মাদ্রাসা দুনিয়ার মাঝে থাকবো, যত মানষে বালা কাম করবা, আল্লাহুম্মা ইন্নী আসআলুকা মিন ফাদলিক, যত মানষে বালা কাম করবা, প্রত্যেকটা বালা কাম কিন্তু আপনার আমার আমলর মাঝে যাইবো, কারণ আপনে আমি সাপোর্ট করছি, সহযোগিতা করছি। ভাই বইন অকল, আজকে বিদায় নিমু গি ইনশাআল্লাহ। আপনারারে আবার কইলাই, মেসেজটা দিলাই। আজকে আমরা এখানো ছয় জনের মানুষর জানাজা পড়ছি। গত 3 দিনে আমরা 15 জন মানুষর জানাজা পড়ছি এই ইস্ট লন্ডন মসজিদো। গত 3 দিনে 15 জন মানুষর জানাজা পড়ছি। আর আজকে পড়ছি ছয় জনের, গতকালকে পড়ছিলাম চার জনের, এর আগর দিন পড়ছি আমরা পাঁচ জনের। তো আল্লায় যেন এই সবরে মাফ করি দিন, সবরে মাফ করি দিয়া আল্লায় জান্নাত দান করি দিন, আর তারার ফ্যামিলি যাতে আল্লায় সবুর দান করইন, এই দোয়াটা আমরা সবে করতাম। আর আল্লায় যাতে মউতর সময় আল্লায় আপনারে আমারে কলিমা নসিব করইন, দোয়া করবা। রমাদান শেষ অই গেছে, এর মানে নায় আমরার ইবাদত বন্দেগি আবার কমাই লিতাম, জি না। রমাদানো আমরা রমাদানর ইবাদত করি না, আমরা আল্লাহর ইবাদত করি। যে আল্লাহর রমাদানর মাঝে আমরা আল্লাহর ইবাদত করছি, এই আল্লাহর আমরা এখন আমরা আল্লাহর এই ইবাদতটা করতাম ইনশাআল্লাহ। জাযাকাল্লাহু খাইরান। ফ্রি টাইম, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। এই তাসবিহ অকল পড়বা, মনে রাখবা, এই তাসবিহ পড়তে অইলে আপনার উজুর দরকার নাই, উজু লাগে না, আটতে বইতে, গাড়ি চালারা, আপনে ঘরর মাঝে কাম করা, আপনে তাসবিহ পড়তা পারবা। কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, যেই ব্যক্তি সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এই তাসবিহ পড়ইন, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় নেকি দি ভইরা দিন, আর জান্নাতো একটা করি গাছ লাগানি অয়। আল্লাহু আকবার। তাই আমরা বেশি বেশি করি জিকির ইস্তেগফার আমরা সবসময় করি, এবং একটু জোরে পড়ি, যে সাইডে বাজারে দি আপনে আটিয়া যারা, একটু জোরে পড়বা, দোকানো দি আপনে আটিয়া যারা, একটু জোরে পড়বা। আপনার জিকিরর কারণে, তাসবির কারণে, আপনার আওয়াজর কারণে যত মানুষে পড়বা, প্রত্যেকটা নেকি কিন্তু আপনার। ওয়ালাইকুম আসসালাম। ইয়া শেখ, 1 মিনিট দিবানি আমরারে? আসসালামু আলাইকুম, সময় আছে আপনার, ইনশাআল্লাহ। আসসালামু আলাইকুম। আমরা কত লাকি দেখউক্কা, আল্লাহু আকবার। আমরা পাইছি, আমরা ইনার বিশিষ্ট ইসলামী চিন্তাবিদ, আমরার স্টেপনি শাহজালাল মসজিদের সম্মানিত ইমাম এবং খতিব। এখন কোথায় যাইবা? আপনারা আবার লাইভও দেখবা, একটু পরে আপনার চ্যানেলও লাইভ দেখবা ইনশাআল্লাহ। শেখর প্রোগ্রাম ইকরা বাংলা স্টুডিও থেকে। শেখ, আজকে পড়ছি ছয় জনের জানাজা, গতকালকে আমরা পড়ছি, গতকালকে পড়ছি চার জনের, এর আগর দিন পড়ছি পাঁচ জনের। টোটাল 3 দিনে 15 জন মানুষর জানাজা পড়ছি স্যার। কোন মেসেজটা আপনে আমরারে দিবা? মৃত্যু একেবারে কাছে। এর চাইতে কাছে আর বলতে কিছু নাই। Any time, any moment, Malakul Maut can come to take your soul. That's why we have to be prepared for our akhirah. And বুদ্ধিমান মানুষই যে মৃত্যুর আগে মৃত্যুর প্রস্তুতি নেয় এবং আখেরাতের জীবনটা সুখী হওয়ার জন্য যে চেষ্টা করে, তদবির করে, এই আসলে বুদ্ধিমান মানুষ। আল্লাহ আমাদেরকে সেই বুদ্ধিমান মানুষদের অন্তর্ভুক্ত করুন। আমিন। শেখ, আপনারা একটা দোয়া কইয়া দেউক্কা, যে দোয়াটা আমরা পড়তাম পারি সবসময়, জান্নাত চাইতাম পারি, আমরা তো মেইন কিছু জান্নাত চাইতাম। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم ارزقنا الجنة مع النبيين والصديقين والشهداء والصالحين، وحرم جسدنا من النار، وحرم جسدنا من النار. খালাস। শেখ, অজু উজু লাগবো নি তা পড়তে অইলে? যে কোনো সময় পড়তাম পারবো। জাযাকাল্লাহ খাইরান শেখ, আলহামদুলিল্লাহ। জাযাকাল্লাহ খাইরান ফিদ দুনিয়া। দোয়াতে ইয়াদ করবা ইনশাআল্লাহ, আমরা আবার লাইভে আপনারে দেখমু ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান ভাই, আপনারা আমরার শেখর প্রোগ্রাম প্রতি শুক্রবারে তান থাকে। আমরার এই চ্যানেলো আপনারা দেখতা পারবা ইনশাআল্লাহ। এর বাদে ইকরা বাংলা স্টুডিও তাইন অখন গিয়া ঢুকি গেছইন, আপনারা দেখবা। তো আমি শেষ বিদায় লইয়া যাইমু ইনশাআল্লাহ। শেখে যে দোয়া কইছইন, এই দোয়া অবশ্যই আমরা পড়মু। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আর আরেকটা দোয়া আমি লাস্ট যেটা কইতাম স্যার, اللهم إني أسألك الجنة وأعوذ بك من النار. রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইছইন, যে ব্যক্তি এই দোয়া তিনবার পড়বা, আল্লাহু আকবার, এই দোয়া তিনবার পড়বা, اللهم إني أسألك الجنة وأعوذ بك من النار, তখন আল্লাহর নবী কইরা এই দোয়া আপনে তিনবার পড়লে জান্নাতের রিকোয়েস্ট করবা আল্লাহর গেছে, যে আল্লাহ তানরে জান্নাত দিলাউক্কা, জাহান্নামের রিকোয়েস্ট করবা আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দিলাউক্কা। তাই আউক্কা আমরা বেশি বেশি করি এই দোয়াটা পড়ি, اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار. جزاك الله خيرا في الدنيا والآخرة. মাতে কথা ভুল অইলে মাফ করি দিবা। আপনারার লগে অন্য সময় অন্য কোনো জায়গা থাকি লাইভো নতুবা ভিডিওর মাধ্যমে আপনারার লগে আবার আমরা দেখা লাইভো থাকার চেষ্টা করমু ইনশাআল্লাহ। আবার আমি আপনারারে মেসেজ দিয়া শেষ করিলাম, ওই দেখউক্কা, এই রামাদানো কিন্তু আমাদের এই ভাই অকল শহীদ অইছইন গাজার মধ্যে। আল খাইর ফাউন্ডেশনর ভলান্টিয়ার এবং স্টাফ ভাইয়াইন অকল, তারা গাজাত মানুষরে সাহায্য করাত আছলা, আর তারা এখানো এই রমাদানো তারা শহীদ অইছইন। দোয়া করবা আল্লাহ তারা সবরে মাফ করি দিতা, তারা সবরে আল্লাহ জান্নাত দান করতা। তারা ফ্যামিলিরে যদি কেউ বাঁচে, তখন অনেকর ফ্যামিলিও নাই, মারা গেছইন, শহীদ অই গেছইন, আল্লাহ তারারে সবর দান করতা ইনশাআল্লাহ। বিদায় লইলা ইনশাআল্লাহ। মাতে কথা ভুল অইলে মাফ করি দিবা। جزاك الله خيرا. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. إنه هو الغفور الرحيم. السلام عليكم ورحمة الله وبركاته.